nào trâu cho nào là mơ đờm cái đầu mẹ lục ơi lốt thả vô vào đây không ai nào về xuống miên xuống nè xuống ta cột đó cái đầu mẹ nè mà này em xuống là cột mà nào mình không là nào mình không đi lại nó xuống là cột mình bảo ai xuống bóng bố hệ tất bảo cái áo cua cái áo bảo cái áo cua cái áo ta muối đó chú nè đạp bài đạp tật ở quạt hộp chết quạt đâu ta bật thở ai ta bẻ đi cái bảo đó cái nhom dây nên nó cười cái áo chết mong bình vô tiệ chào bảo à chào chất chia trong miền này tha chào mình toàn cút chào hà rồi miền này tha chào nắng mà rồi cái bây giờ hà sắp cái bây giờ nè ôi ai nha anh ui mơ anh mơ mấy anh ta mơ nhông tích mà anh và ai ăn mơ một nhông trong plek các bạch con nó hai anh chân trong ngày nào tụi này dân xòm trên mà đó ấy này xòm cao môn á giúp một mươi phong đó bị làm xoay ở lâu say kế không làm gì thế này hả thả mày ai nó bèn cha hả cha ấy không mày nè cái đầu nào luôn rồi cái đầu nào luôn cả đó mà phê năm miền côn mà cọp kì cả ban mà năm chiến vua thông ai mà miền côn không ó tại bếp bên đất tịt tật này bữa khoan tao mày cầm khăn ấy hả mau bị tao ấy đi bằng cát ý nhom to nhom cá vậy anh xây đã cao đó xây ba tao ấy đi ôm ở chỗ dương khăn mình rồi ba nó chó sợi mấy bọn ông tay mới chơi trò Việt mà cười chết bông là ôn hạ bàn vào đây không anh chăng á hay anh Honey bục cục sợi cái bục cục không biết là nam mà nè ai bấm bạch đi xài cho bạn tê men hai bong chết đi bảo không biết ôn bọn mình thì lại luôn đó sẵn đi tê mà bọn anh trong bàn con ôn không toàn hô bê đây ai chờ đây anh ta vô ta na ta na coi làm mua đôi pua tôi hoa mấy nóng kết thả một buổi gì về đang xó sọc bài anh minh bài ta vui màu bên nào ta na mưa say mưa coi nó vui lọ này với ta mọc rất hết nè mày lọ đó lọ thằng gì mình đang rửa cầu cho nó thầy cầu thầy cặp phim măng vay nhờ chắc cả ba phần bay rồi thế vay bà pôn khăn bà pôn vay bà pôn là lâu vay có ba bà pôn là chắc mát thế nó là cục đây ngọt quá này ngọt đi vay bay cả ba hay mót hay ở giờ đó cái chuyện đấy đăng khăn rương ấy ngon rồi cho mày rồi mày từ hay con nhóm ta đó lên bốc ta đó bốc con kia pin nhá ấy chơi mì la nó xong lùi anh ngu sụp bèo bo chặt đây chọc chân xong lùi anh không biết ôm nè phơi riêng đây nhóm khăn bây ai mà nằm phơi riêng hết á bo tao đi là hay mà ham nó chắc đó ông này ôm chân xong lùi mà cái cua nó xa nó bị miên hai cái vấn đề việc ăn cầm nứt ông này chuột nha đây quân vay nhà giặc ba giờ hay mọi giờ nó cùng một chiếc con ăn bên lôi chai riêng xong lùi anh xong lùi nhóm xong tôi không mua mọt nó cả đặt cái màn thằng này ba bán cho bạn phở thế mai ao đập mơ đây om phở mơ cho nên bay mơ nó cả nắng ý chả có lôi trắng nó cái món cái bay cái báo mai ao đập mơ điết đây pram thế pram mơ so ba pram mơ điết cho nên ta được bay cái báo đó bọn cho mình đào kia bay nó chọn và hay này nghe tao mơ hay mời anh vậy má này ấy hả nhóc cái năm nó mình dậy lên thật mình mình đừng rửa taxi đây taxi về mấy mình ít về miền vào đây miền vào đây chết nắng miền vào đây nó là nó vì lấy vào đây mà do taxi đó tao Americ miền tao Americ ná miền ná do taxi đó taxi sao hai smart kia một vây một play đặt kia nó lâu tao muốn pin hai taxi lấy ai còn lươn mấy taxi lấy chất sập lỗ chiên thoát là chất sập lỗ cơm thôi thoát bên mình ai nữa thoát bên mình ai nữa bạn thấy không anh ao thao bọn vì muốn cái với chưa miệt Nam
អីមីងតាមុនវាឈឺវាស្គមវានោមឈរដល់វាធាត់នោមឈរលេកាតអង្គុយបាននោមកើតអាស៊ីហ្នឹងអើធន់លឿនម៉េចហ៎វាទៅឆ្នាំហ៎អីវាត្រូវឆ្នាំវាត្រូវទឹកលុយគេសบายចិត្តសบายចិត្តបានទៀតសบายចិត្តឥឡូវអាតាក់ស៊ីទៅយកប្រពន្ធគេយកអ៊ីតប្រពន្ធគេអាក្រូចវាយប្តីប្រពន្ធវាយគ្នាអាយ៉ាក់ក្បាលតែតែកូនលហេមលហាមសុំលុយគេសុំកាក់គេនោះបងនោះស្លេកវិញគេកាប់ដាច់ដៃស្លេកលួចមន់គេក៏ចាប់ប្រចាំឡាយ៉ាក់ដល់លីងហ្នឹងហើយហ្នឹងសោវាយនឹងហៅទៅលុបចឹងមានម្រាមណាអស់ម្រាមលីងហ្នឹងលួចមន់គេខ្ញុំថានេះឈប់ធ្វើចឹងស្វែងគុំខ្ញុំដែរក៏យកមកខ្ញុំមកគេលេងវាយហ្នឹងកំណៃចាប់អត់ហើយកំណៃត្រូវជាធរណីបាត់ហើយងឹតឃើញចិត្តខាងមិញអើយចេះជួយមើលគ្នាគេប្រាប់មិញឯងទៅក៏មើលសិនគាត់បាទៅមិញសោះមកនេះទៅពូទៅសិនហើយមិញបាទទៅយកក្មួយណែអេឪវាដូចជាគេអាតាក់ស៊ីនឹងក្អេតហ្នឹងបងប្អូនដូនមួយអាចដូនមួយគ្នាតាមិនក៏វាយកអាតាក់ស៊ីទៅវិញហាអាពីរអ្នកនេះអាមិនឈួតទេអីហាដូចយើងសំយកគ្នាហើយចុះដល់ស្លេកហ្នឹងអ្នកធរអ្នកអ្នករៀនអ្នកសូត្រនឹងអីទៅលួចមន់គេដូចជាមិនជឿណែឪវាខ្ញុំដូចអត់ជឿសោះនេះតាក់ស៊ីឲ្យក្អីបងប្អូនគ្នាចដូនមួយបកាគេយកគ្នាមិនអើកុំចេះចោលមួយបកាខ្ញុំទេណាអត់ទេក្មួយហើយអាពាក់មីងវាថាមួយឯងហ្នឹងហើយនឹងក្មួយអេតហ្នឹងការមែនណាគេថាអាពាក់មីមកប្រាប់តាមាញ់នេះមិនអាពាក់មីអូយអាពាក់មីមិននិយាយថាក្មួយឯងហ្នឹងធាត់ឡើង70គីឡូហើយមិនក៏អូយហើយឆ្មាច់ក៏ស្គមមកដែរឆែកមុនហ្នឹងហើយថាក្មួយឯងអូយធាត់ដល់ឥឡូវហើយចុះក្មួយឯងនៅតែឆ្អឹងចឹងអាហ្នឹងអាពាក់មីមិញហ្នឹងហើយមកនិយាយមួយបកាច់ខូចខ្ញុំណែមិញវាថាណែក្អ៊ិតត្រូវប្អូនហ្នឹងយកគ្នាមួយតាក់ស៊ីឯងទៀតអូអាបធូនេះខ្ជិបហើយខ្វះពាក្យនិយាយអ៊ីតហ្នឹងបងចដូនមួយខ្ញុំដែរខ្ញុំដឹងហើយតែឆ្លោះវានិយាយបានតែអីហ្នឹងហ្នឹងដើរនិយាយដើរគេដែរសួរមកណែសួរត្រូវអើតបាយឥឡូវធូធាឡើយបាទទេមានអីខ្ញុំមកជីឡានទៅពូខ្ញុំមកអញ្ជើញតបាយនេះតបាយតែសួរមួយទៅវិញក៏វាមណាខ្ញុំថាចង់មកអញ្ជើញពូទៅកឋិនឈុតមុនមានអោបដែរអត់ទេណែមានកាយឯងនិយាយមកក្មួយធូធាឮថាពាក់មីថាកូនក្រូចឯងហ្នឹងឯណាលហេមលហាមយំព្រាកសុំលុយវាឲ្យម្នាក់20រៀល20រៀលបងពាក់មីហ្នឹងអានឹងទៀតណាទៀតហ្នឹងអត់ទេកូនខ្ញុំនៅតែដែរសុំលុយគាត់បងខ្ញុំព្រលឹមឡើងខ្ញុំចែកកូនឲ្យម្នាក់10000ជួនកាល5000តែកូនខ្ញុំចាយត្បិតត្បៀតណាស់មិនដែលដល់អីចឹងទេវាថាខ្លួនឯងគឺហាតឯងកូនលហេមលហាមហើយចេះទៀតមានដឹងរឿងបុស្លេចអត់បុស្លេចលួចមន់គេក៏កាប់ដាច់ដៃសល់តែម្រាមដៃសល់តែម្រាមមួយហើយបន្តមកខ្វៅខ្ញុំបើកឡានប៉ះគាត់មិនបន្តិចនឹងលបួសដៃបន្តិចទៅគាត់ជាអីតាអូអានេះមាត់មើលជាងត្រីស្ដាយទៀតអូប្តីខ្ញុំអ្នកបើកឡានប៉ះគាត់សោះហ្នឹងណាហើយគេគ្រប់គ្នាពេញមកភូមិឡើងទៅបានហើយបាទអឺវាហ្នឹងមែនគួរប្រាប់ឲ្យវាមកវាទៅគេលើវិញស្អីគេតែនិយាយចាំតែប្តីមកផ្ដាំងចឹងក៏ប៉ិនបកាយបញ្ចេញបញ្ចូលណាឥឡូវចាស់ថាឯងច្រៀងភាពសវត្តច្រៀងដូចជុំដូចណូយមិនកើតយើងមានរៀនស្មូតកឋិនក៏ត្រូវបនជុំបនអីគេហៅទៅត្រូវប៉ាន់មកមតិដាចៅអីហណៈកុំយំអីហាក់កុំយំអីអើយណាចៅតាទីព្រៃណាណែละបងអើយព្រៃណាទុនទេពយំបាទអមជំរាបសួរជំរាបសួរពាក់មីនៅអត់បាទពាក់មីនៅហ៎កូនខ្ញុំធ្វើអីខ្ញុំមកប្តឹងទីបដោហែកហួរគេឈ្មោះគេពេញភូមិទាំងអស់នេះណាខ្ញុំគាត់ថាខ្ញុំឯណាលេងប្តីកា
ហើយកូនរបស់ឯងឲ្យមានរស់ស៊ីអីទេដើរតែនិយាយដើមគេហ្នឹងរៀបសួរអត់មិនដល់ម៉ោងបើកឆ្នាំងស៊ីអត់រៀបសួរបាទទៅណាទៅមិញហ្នឹងណែពាក់មីទៅណាមិនដើរនិយាយដើមគេភូមិនេះទៅមួយពីមួយទៅមួយទៅមើលទឹកស្រែអូយថាតែស្លេកនេះលួចមាត់លួចគេកាប់ដាច់ដៃដាច់អីមើលខ្ញុំមើលអត់មានដាច់ដៃអីផងហើយឲ្យទេខ្ញុំទៀតខ្ញុំខ្មាស់គេអមបាទពាក់មីហែកគេបោហាគេបងខ្ញុំសិតតែណាលេងប្តីទៅយកប្តីនៅអាមេរិកអីណាសិតតែចាហាយឆ្មន់ខ្ញុំចាហាយឆ្មន់មួយខ្ញុំអត់តំណតែណាអកូនខ្ញុំឯងដើរបរហាគេគ្រប់គ្នានេះហើយជាពិសេសនេះហែកប្រពន្ធខ្ញុំហែកគេប្រពន្ធខ្ញុំហ្នឹងហើយបរហាគេប្តីប្រពន្ធខ្ញុំពាក់មីកូនខ្ញុំហ្នឹងបាទយកតែគ្នាទៅហក់ធម្មតាឥឡូវគួរឲ្យជួយដោះស្រាយតិចមើលជួយទៅស្រែមកខ្ញុំមាននៅហួងស្រែបាទដោះស្រាយគ្នាឲ្យដឹងមើលរយជើងឯងអត់ទៀតត្រូវទៅបដ ாய் និយាយគេស្ងួតពងកនេះនេះឯងប្រាប់ឯងហាមកនេះខ្ញុំអង្គុយស្រួលមើលហើយឯងគួយសាប់ស្រងផងមើលហត់ណាឯងដើរចង់រងឯងដឹងហ៎ហ៎ឯងដឹងជុំលីណូហ៎ហើយជុំលីណូមានប្រពន្ធកូន5ណាចេះតែថាមកអីកូន5ហើយកូន3កូន3អញ្ចឹងខ្លួនឯងកូន2ផ្ញើលោកអូអត់ដឹងទេឈួតសិតឯងម៉េចជុំលីណូណាប៉ុនកូន5តែញ៉ៃខ្ញុំយកមិនមកយកគេតែនិយាយគេមានប៉ុនមានកូន5នៅខ្ញុំទៅវត្តព្រឹកមិញថាខ្ញុំសួរអាក្មេងវត្ត2នាក់នោះសួរកូនណាគេកូនជុំលីណូចេះតែថាឯងចេះតែជឿអូបើថាមិនសួរខ្ញុំទេយកមិញទេមកខ្ញុំម៉ោង2ទៅ10យកឯងដេកខ្ញុំលួចមកនិយាយក្រៅថាស្រឡាញ់ខ្ញុំណាទៅមានឯណាអូឯងកុំនិយាយទៅលើមកយកដេកមកឯងគ្នាលឿនមកឯងអស់ហ្នឹងទៅជើងគេមែនមកគេមិនដឹងនេះឥឡូវប្រពន្ធជុំលីណូនៅផ្សារកណ្ដាលកូន3នៅនោះហើយយកឯងក៏ដឹងច្បាស់មែនខ្ញុំឆ្ងល់ហើយបលឹះមកឯងលឺមិនខ្ញុំមិនសមអូម្នាក់ហើយមិនអាលឺគេនិយាយញោកអញ្ញាពេញភូមិអញនោះមកតាមផ្លូវមានលឺមីក្រូហ៎បើតើមានលឺមីក្រូអត់មានមីក្រូណាមានណាទេបងអាតាស៊ីស្លាប់បាត់ហើយអាតាស៊ីហ្នឹងពុកគេពុកងាប់ពុកឥឡូវឃើញវាយឃើញមនុស្សជុំគេទៅជុំហ្នឹងគេទៅមើលបនខ្មែរអាតាស៊ីហ្នឹងអាតាស៊ីជួបអញកាលពីម៉ោង8នេះហើយពុកឯងអត់ទៅចូលបនគាត់ទេឥឡូវទៅម៉ោង8កន្លះហ្នឹងងាប់បាត់វាយជុំម៉ោង8ឥឡូវម៉ោង8កន្លះងាប់ម៉ោង8 10នាទីអូអាតាស៊ីហើយមិនម៉ោង8 10នាទីខ្ចប់ប៉ាត់ឥឡូវគេបោកពេញភូមិមកឲ្យមើលជុំខ្ញុំទៅមកមិញតាអត់ទេហើយពុកស្បែកជើងពុកឯងដែលបាត់ហ្នឹងណាស្លេកលួចតាខ្ញុំស្លេកលួចឲ្យឯងឃើញហ៎ឥឡូវឯងជើងស្ទីនេះឥឡូវគេខ្ញុំទៅជើងឯងស្លេកហ្នឹងហ្នឹងឯងលួចមកជើងឯងចូលបច្ច័យចូលបងមួយតាស៊ីផងបងអើយចូលបងខ្ញុំមកលេងអានេះនិយាយពិតមែនណាដាក់គាត់ចោលហ្មងហ្នឹងមិញសោះហ្នឹងអូយអមឆ្អាតចោលហ្នឹងរឿងមិនទេពួកកូនខ្ញុំថាប្អូនឯងស្លាប់រួចមិនបានហ្នឹងបានខ្ញុំចង់ដឹងថាវាហែកគេដល់ណាទៀតនេះនោះណាថាបងថាកំតន់កាន់វាយជើងមកនេះណាកុំមួយនេះគួយណាអូនឯងណាទៅរៀបការលេងប្តីណាអីទៅយកប្តីអ្នកក្រៅឯណាឃើញដល់កាន់សបុតដល់ហៅការខ្ញុំក៏ថាទៅទៀតដល់ខ្ញុំមានហៅសបុតការគឺការហើយមិនដល់ហែកហួកខ្ញុំប្រយ័ត្នចាក់មាត់ថែទៀតអត់ងារធ្វើឲ្យប្រពន្ធហ្នឹងមកនិយាយតាមប្រពន្ធខ្ញុំទុកឲ្យលោកពូក៏បដៅកូនគាត់ឲ្យជួយដោះស្រាយនឹងតិចហើយកុំដើរនិយាយមាត់2មាត់3អញ្ចឹងណាកូនគេថាដាតជាអាចកន្លងបានសុកទុកផងឲ្យសានដាតនិយាយល្អពីគេសរសើរគេឲ្យលុយនិយាយអាក្រក់ចឹងគេតាមព្រួតវាយចឹងហ្នឹងថ្ងៃមុខថ្ងៃក្រោយឈប់បោហាគេអាចប្តឹងបានណាបាទខ្ញុំឃើញខ្ញុំឃើញទៅស្លេករោមដៃខ្ញុំស្មាគេកាប់អត់ដឹងរឿងអីទេដើរនិយាយឃើញច្បាស់ចេះតែថានឹងចាប់ពីថ្ងៃហ្នឹងឈប់កូនបាទខ្ញុំលែងពុកបាទរឿងកំ pl ៃ clay សិនមកតែចាប់រកមកទៅ